유튜브 예예예예예예예예. 네, 지금 준이님 뭐 하고 계신 거예요? 지금도 풀파이어를 아니면 태워버릴 거예요. 근데 이거 나무 젓가락은 왜 놔둔 거죠? 이게 비가 오고 지금 얘가 잘 안 타요. 이게 안 붙어요. 아, 그래서 약간 나무 젓가락은 물기가 없으니까 잘 타서 그렇게 해주시는 건가요? 어? 오! 우와! 오! 조금만 더 하시면 될 것 같은데요? 파이어! 파이어! 와, 그냥 진짜 멋있게 나와. 마시멜로우 구울 때 주의사항이 있을까요, 혹시? 네, 너무 가까이 해서 근데 지금 하나도 안 구워진 것 같은데요? 까맣게 됐어요. 주인이 거. 가장나무 불이 너무 안 붙었는데? 다시 할까? 좀 더 하자.